बहुत जल्द आप लोग बांग्लादेश को दो भाग में बंटते हुए देखेंगे। ध्यान से देखिए, मेरे हाथ में एक तस्वीर है जिसपे लिखा हुआ है बांग्लादेश और हिंद देश। শেখ হাসিনার পদত্যাগের পর এবার বাংলাদেশকে দুই টুকরো করার পরিকল্পনা করছে ভারতীয় বিজেপি এবং আরএসএস নেতারা। যতদিন শেখ হাসিনা ছিল ততদিন বাংলাদেশকে চুষে খেতে কোনো সমস্যা হয়নি ভারতের। শেখ হাসিনা পদত্যাগের পর ভারত আর বাংলাদেশকে চুষে খেতে পারবে না, তাই এবার প্ল্যান বিতে কাজ শুরু করে দিয়েছে তারা। বাংলাদেশকে দুই ভাগে ভাগ করা, ধর্মের ভিত্তিতে বাংলাদেশকে দুই ভাগে বিভক্ত করার কুপরিকল্পনায় মগ্ন ভারতের বিজেপি এবং আরএসএস এর নেতারা। বাংলাদেশে হিন্দু নির্যাতন হচ্ছে এমন একটি মিথ্যা দাবিকে পুঁজি করে বাংলাদেশের উত্তরাঞ্চলকে আলাদা করে হিন্দুদের নিয়ে হিন্দু দেশ নামে একটি নতুন দেশ তৈরি করার দাবি উঠেছে ভারতে। রংপুর এবং রাজশাহীকে আলাদা করে ব্রহ্মপুত্র এবং পদ্মা নদীর মাঝামাঝি অংশকে হিন্দু দেশ বানানোর দাবি তোলা হচ্ছে। ভারতীয় গোয়েন্দা সংস্থা এরই মাঝে এই আইডিয়াকে পুরো ভারতে ছড়িয়ে দিয়েছে। কেন ভারত বাংলাদেশকে দু টুকরো করার পরিকল্পনা করছে, আমরা কিভাবে ভারতের এই ষড়যন্ত্রের মোকাবেলা করতে পারি, আপনার এই প্রশ্নগুলোর উত্তর জানাবো বিডিটিউবের আজকের এই ভিডিওতে। প্রথমেই দেখে নেওয়া যাক এ নিয়ে কি বলছে ভারতীয় বিজেপি আরএসএস সমর্থকরা। बहुत जल्द आप लोग बांग्लादेश को दो भाग में बंटते हुए देखेंगे। ध्यान से देखिए, मेरे हाथ में एक तस्वीर है जिसपे लिखा हुआ है बांग्लादेश और हिंद देश। हिंद देश मतलब कि जहां पे हिंदुओं के रहने की व्यवस्था की जाएगी, जहां पे हिंदू सुरक्षित होंगे। अब हिंदू सुरक्षित कहां होंगे, पहले इस तस्वीर को देखिए। ये पूरा तस्वीर जो है वो बांग्लादेश का है और बांग्लादेश तीन तरफ से भारत से घिरा हुआ है और एक तरफ से जो है बंगाल की खाड़ी यानी बे ऑफ बंगाल से घिरा हुआ है। और बांग्लादेश का कुछ भाग जो है, जो चौथा साइड है बंगाल की खाड़ी की तरफ, वो म्यांमार से भी लगता है। और देखिए, ये जो हिंद देश बनाने का मतलब कि आइडिया आया है, जो हिंद देश बनाया जाएगा, ये ब्रह्मपुत्र और गंगा नदी के बीच में बनाया जाएगा। बांग्लादेश जो है 8 डिवीजन में बटा हुआ है। जैसे हमारे यहाँ राज्य होता है, वहां पे डिवीजन होता है। 8 डिवीजन में से जो 2 डिवीजन है, ये पश्चिम बंगाल के ऊपरी भाग का यानी उत्तरी भाग का जो डिवीजन है, जहां पे भारत का जो एक पतला पार्ट हो जाता है, जो नेपाल, भूटान, इधर से बांग्लादेश, ये और ऊपर से जो है तिब्बत, ये सारा देश लगता है और पतला हो जाता है किशनगंज, जलपाईगुड़ी के पास। और उसके बाद से हम लोग आसाम जाते हैं, ये वो वाला भाग है। और यहाँ पे इधर से जो है गंगा नदी आता है और इधर से जो है ब्रह्मपुत्र नदी आता है। और ये दो नदियों के बीच का जो भाग है, उसी को जो है अगर हिंद देश बना दिया जाए तो बांग्लादेश का हर एक हिंदू जो है सुरक्षित हो जाएगा। जितने भी बांग्लादेश में आतंकवादी हैं, जितने लोग जो है वो हिंदुओं पे अत्याचार कर रहे हैं, उन सभी का जो है ना बांग्लादेश की खाड़ी में विसर्जन कर देने की जरूरत है। और पूरा बांग्लादेश को जो है ना वो हिंदुस्तान में मिला लेने की जरूरत है। और अगर पूरा बांग्लादेश को हिंदुस्तान में नहीं मिला सकते हैं तो बांग्लादेश को 2 भाग में बांट दीजिए और एक जो है बांग्लादेश बने जिसमें जो है वहां के आतंकवादी लोग रहे, और दूसरा भाग जो है हिंद देश बने, वहां पे हिंदू सुरक्षित। ছাত্র আন্দোলনকে দমাতে একসময় ভারত বাংলাদেশে তাদের সেনাবাহিনীকেও নামানোর পরিকল্পনা করেছিল, কিন্তু বাংলাদেশ সেনাবাহিনীর কারণে এই সাহস ভারত করেনি। তবে শেখ হাসিনাকে ক্ষমতায় রাখতে বাংলাদেশের ভেতরে থাকা সকল ভারতীয় এজেন্ট যে প্রাণপণ চেষ্টা করেছে তা প্রমাণিত হয় হাজার হাজার ভারতীয় এজেন্ট সেনাবাহিনীর কাছে আত্মসমর্পণ করার মাধ্যমে। বাংলাদেশে ভারত যে একটা আগুন লাগানোর চেষ্টা করবে তা বাংলাদেশের নতুন প্রধানমন্ত্রী নোবেলজয়ী ডক্টর মোহাম্মদ ইউনুস আন্দাজ করতে পেরেছিল। আর তাই আগেই তিনি ভারতকে সতর্ক করে বলেন, বাংলাদেশে আগুন লাগলে ভারতও সুরক্ষিত থাকবে না, ভারতের উত্তর পূর্ব রাজ্যগুলোতেও অস্থিরতা দেখা দিবে। কাজেই বাংলাদেশকে যে অস্থিতিশীল করতে ভারত হিন্দুদের উপর অত্যাচারের অপেক্ষা করছে তা আর বলার অপেক্ষা রাখে না। এমন অবস্থায় আমাদের প্রথম কাজ হবে সাম্প্রদায়িক সম্প্রীতি বজায় রাখা। সংখ্যালঘুদের উপর হামলার যে কোনো ছোট ঘটনাকে ভারত ব্যবহার করবে। ইরাকে যতদিন সাদ্দাম ছিল ততদিন বিদেশি শক্তি হস্তক্ষেপ করতে পারেনি। সাদ্দামের মৃত্যুর পর সাম্প্রদায়িক দাঙ্গা দেশটিকে শেষ করে দেয়। আমরা ইরাক কিংবা ইয়েমেন হব না। বাংলাদেশের সার্বভৌমত্ব এবং অখণ্ডতায় ভারত হস্তক্ষেপ করলে জবাব দিতে প্রস্তুত বাংলাদেশ সেনাবাহিনী। বাংলাদেশের স্বাধীনতার উপর ভারত হস্তক্ষেপ করলে পাকিস্তানের মতো অবস্থা হবে ভারতেরও। আমরা জানি কিভাবে দেশকে স্বাধীন করতে হয়। 17 কোটি মানুষ অস্ত্র হাতে নামতে প্রস্তুত। আমার সাথে যদি আপনিও একমত হন তাহলে কমেন্ট বক্সে ইয়েস লিখে জানিয়ে দিন আমাদের। সেই সাথে ভিডিও শেয়ার করে দেখার সুযোগ করে দিন আপনার বন্ধুদের। পরবর্তী ভিডিও দেখার আমন্ত্রণ জানিয়ে বিদায় নিচ্ছি আজ। আল্লাহ হাফেজ।